Κατάλαβα καλά ότι εκεί μιλάνε ένα γλωσσικό ιδίωμα. მივხვდი რომ რაღაც დიალექტზე ლაპარაკობენ სვანეთში. არ არის ეს დიალექტი, ჩვენ გვაქვს ყველაზე ძველი ენები, სვანური ენა და მეგრული ენა და სადაც წარმოიშვა შემდეგ ქართული ენა. Δεν είναι διάλεκτος, είναι μια γλώσσα. Είναι από τις αρχαιότερες γλώσσες είναι σφανούρι στην Γεωργία και μεγρούλι. Είναι γλώσσες αυτές και από αυτές τις γλώσσες προέρχεται κοινή Γεωργιανή. Τι πιστεύει για τη γλώσσα, ότι αν η γλώσσα χρειάζεται να παραμένει έτσι ώστε να υπάρχει νέο στοιχείο της παράδοσης που βοηθάει τους... როგორ გონიათ, რას ფიქრობთ ენასთან დაკავშირებით? ენა არის ის ტრადიციის ერთ-ერთი სახე, რომელიც უნდა შენარჩუნდეს? რა თქმა უნდა, ენა აუცილებელია უნდა შეინარჩუნოს, რამდენიც არ უნდა იყოს, რაც უფრო ბევრი ენა არის ქვეყანაში, მით უფრო ჩემი აზრით ხარ მდიდარი. Οπωσδήποτε μία γλώσσα αν υπάρχει πρέπει να διατηρηθεί. Όσο περισσότερες γλώσσες υπάρχουν στον κόσμο, τόσο μεγαλύτερο πλούτος υπάρχει. Και πόσο μάλλον όταν μιλάμε για τις αρχαίες γλώσσες. Αυτή η γλώσσα είναι μέρος της ύπαρξης της περιοχής της Γεωργίας. რომელიც თუ გაქრება ის ცხოვრება, ის აუთენტურობა, ის დაიკარგება, ყველაფერი დაიკარგება. Αν αφανιστεί αυτή η γλώσσα, κατά τη γνώμη μου, αφανίζεται ταυτόχρονα και ο τρόπος της ζωής και η στάση απέναντι στη ζωή. და მე ძალიან განვიცდი, რადგან მარტო 10,000 ადამიანი საუბრობს სვანურ ენას და ახალგაზრდები უკვე აღარ სწავლობენ სვანურ ენას. Στενοχωριέμαι πάρα πολύ επειδή μόνο 10.000 άνθρωποι μιλάνε αυτή τη γλώσσα και οι νέοι σήμερα δεν μαθαίνουν πια αυτή τη γλώσσα. და შეიძლება დიდი ხნის მერე, რამოდენიმე წლის მერე შეიძლება მართლა ძალიან ცოტა ადამიანს საუბრობს გაქრეს, ანუ ენას გაქროს. Και όντως μετά από πολλά χρόνια μπορεί και να αφανιστεί εντελώς αυτή η γλώσσα. და ერთ-ერთი მიზანი ჩემი ფილმის სვანურ ენას გადაღების იყო ის, რომ ენა შემენარჩუნებინა ამ ფორმით მაინც. Ένας από τους λόγους που γύρισα σε αυτή τη γλώσσα την ταινία μου ήταν για να δώσω μία έμφαση στη γλώσσα και κάπως να διατηρηθεί αυτή η γλώσσα.